ގައުމުތަކާއެކު މިނިވަން ވިޔަފާރީގެ އެއްބަސްވުންތައް ގާއިމްކުރެވުމަށް ސަރުކާރުން ފެއްޓެވި މަސައްކަތްތަކުގެ ދަށުން، އެންމެ ފުރަތަމަ ރާއްޖެއިން ފްރީ ޓްރޭޑް އެއްބަސްވުމެއް ގާއިމްކުރުމަށް މަސައްކަތް ފަށާފަވަނީ ޗައިނާއާއެކު. ދުނިޔޭގެ އެންމެ ބޮޑު އާބާދީއެއް އޮތް ޗައިނާއަކީ ދުނިޔޭގެ އެންމެ ބޮޑު ވިޔަފާރީގެ ބާޒާރު. ޗައިނާއާއެކު ރާއްޖެއިން ފްރީ ޓްރޭޑް އެގްރިމެންޓަކަށް ދިޔުމުގެ މުހިއްމުކަމާ ބެހޭގޮތުން ރައީސް ޔާމީން ވިދާޅުވެފަވަނީ، މިކަމުގެ ސަބަބުން ގައުމުގެ އުފެއްދުންތެރިކަން ވެސް އިތުރުވެ، ތަކެތި އުފައްދަން ބޭނުންވާ ތަކެތި ލިބުމުގެ އިތުރުން މުދާ އަގުހެޔޮކޮށް ލިބިގެން ދާނެ ކަމަށް. އެގޮތުން މަސް އެކްސްޕޯޓް ކުރާއިރު އެއިން 30% ޑިއުޓީ ފީއެއްގެ ގޮތުގަ ނަގާނަމަ، ފްރީ ޓްރޭޑް އެގްރިމެންޓުގެ ސަބަބުން އެ ފީ ސުމަކަށް ބަދަލުވެގެން ދިޔުމަކީ، އޭގެ ފައިދާ ދިވެހިންނަށް ލިބިގެންދާނެ ކަމެއްކަމަށް ރައީސް ވަނީ ވިދާޅުވެފަ. މިނިވަން ވިޔަފާރީގެ އެއްބަސްވުމެއް ގާއިމްކުރުމަށްޓަކާ ދިވެހިރާއްޖެއާ ޗައިނާ ދެގައުމުގެ ދެމެދުގަ ރަސްމީ ވާހަކަތައް ފަށާފަވަނީ މިދިޔަ އަހަރުގެ ސެޕްޓެމްބަރ މަހުގެ ތެރޭގަ. ރާއްޖެއާ ޗައިނާއާ ދެގައުމުގެ ދެމެދުގަ ގާއިމްކުރުމަށް ނިންމި ފްރީ ޓްރޭޑް އެގްރިމެންޓުގެ ފުރަތަމަ ބުރުގެ ރަސްމީ ވާހަކަތައް ކުރިއަށް ގެންގޮސްފަވަނީ މިދިޔަ އަހަރުގެ ޑިސެމްބަރު މަހު ފަހުކޮޅު ބަނޑޮސް އައިލެންޑް ރިސޯޓުގަ. އަދި ދެވަނަ ބުރުގެ ވާހަކަތައް ކުރިއަށް ގެންގޮސްފަވަނީ މިއަހަރުގެ މާޗު މަހު ޗައިނާގެ ބޭޖިންގަ. ފްރީ ޓްރޭޑް އެގްރިމެންޓެއް ގާއިމްކުރުމަށް ދިވެހިރާއްޖެއާ ޗައިނާއިން ކުރިއަށް ގެންދިޔަ ވާހަކަތައް ނިންމާލިއިރު، ރާއްޖެއިން ބޭރުކުރާ މަހާ ސީފުޑްގެ ބާވަތްތަކުން އެއްވެސް ވަރަކަށް ޓެކްސް ނުނަގާ ގޮތަށް ވަނީ އެއްބަސްވެފަ. ފްރީ ޓްރޭޑެއް ގާއިމްކުރެވުމަށް ރާއްޖެއާ ޗައިނާއާ ދެގައުމުގެ ދެމެދުގަ ކުރެވިގެން ދިޔަ މުއާމަލާތްތަކަށް ފަހު، އިކޮނޮމިކް މިނިސްޓަރ މުހައްމަދު ސައީދު ވިދާޅުވެފަވަނީ، ދެގައުމުގެ ދެމެދުގަ ފްރީ ޓްރޭޑެއް ގާއިމްކުރެވުމަށް ދެގައުމުން ހުށައެޅި ކަންތައްތަކަށް އެއްބަސްވުމާ ހަމަޔަކަށް އާދެވިފަވާ ކަމަށް. އެގޮތުން ރާއްޖެއާ ޗައިނާއާ ދެގައުމުގެ ދެމެދުގަ ގާއިމްކުރުމަށް ހަމަޖެހިފަވާ ފްރީ ޓްރޭޑް އެގްރިމެންޓުގަ އަންނަ އަހަރުގެ ފުރަތަމަ ތިން މަސްދުވަހުގެ ތެރޭގަ ސޮއިކުރެވިގެން ދާނެ ކަމަށް މިނިސްޓަރ ސައީދު ވަނީ ވިދާޅުވެފަ. ރާއްޖެއާ ޗައިނާއާ ދެމެދު ފްރީ ޓްރޭޑެއް ގާއިމްކުރުމަށްޓަކާ ފާއިތުވި އަހަރެއްހާ ދުވަހުގެ ތެރޭގަ ދެގައުމު ގުޅިގެން ވަނީ ގިނަ މަސައްކަތްތަކެއް ކޮށްފަ. މިގޮތުން ކުރެވުނު މަސައްކަތްތަކުގެ ތެރޭގަ ޗައިނާގެ ޕްރައިވެޓް ސެކްޓާގަ ހަރަކާތްތެރިވާ 2000އަށް ވުރެ ގިނަ ކުންފުންޏާއެކު މަޝްވަރާ ކޮށްފަވާ ކަމަށް ދިވެހި ސަރުކާރުން ވިދާޅުވޭ. މީ ދިވެހިރާއްޖޭގެ ތާރީހުގަވެސް މިބާވަތުގެ މަސައްކަތްތަކެއް ކުރެވިގެންދިޔަ ފުރަތަމަ ފަހަރު ކަމަށް އިކޮނޮމިކް މިނިސްޓްރީން ވިދާޅުވޭ. ޗައިނާގެ އިތުރުން ވެސް ރާއްޖެއާއެކު މިނިވަން ވިޔަފާރީގެ އެއްބަސްވުންތައް ގާއިމްކުރުމަށް އިތުރު ގައުމުތަކާއެކު މަޝްވަރާ ކުރަމުން އަންނަ ކަމަށް އިކޮނޮމިކް މިނިސްޓަރ މުހައްމަދު ސައީދު ވަނީ ވިދާޅުވެފަ. މިހާރުވެސް ސަރުކާރުން ދަނީ ދުނިޔޭގެ އެންމެ ބޮޑު ކޮންސިއުމާ މާކެޓު ކަމަށްވާ ހޮންކޮންއާއެކު މިނިވަން ވިޔަފާރީގެ އެއްބަސްވުމެއްގަ ސޮއިކުރުމަށް މަސައްކަތް ކުރައްވަމުން ކަމަށް މިނިސްޓަރ ސައީދު ވަނީ ވިދާޅުވެފަ. މީގެ އިތުރުން އިގްތިސޯދީ ގޮތުން ދުނިޔޭގެ ބޮޑެތި ބާރުތައް ކަމަށްވާ އެމެރިކާ، ޖަޕާން އަދި އިނގިރޭސިވިލާތާއެކު ފްރީ ޓްރޭޑް އެއްބަސްވުން ގާއިމްކުރުމަށް މަސައްކަތް ކުރަމުން ގެންދަވާ ކަމަށް މިނިސްޓަރ ސައީދު ވަނީ ވިދާޅުވެފަ. ކޮންމެއަކަސް ދިވެހިރާއްޖޭގެ ރައީސްކަމުގެ މަގާމާ ހަވާލުވުމަށްފަހު ރައީސް ޔާމީން ވަނީ ރާއްޖޭގެ ވިޔަފާރީގެ މާހައުލު ޒަމާނީ ކުރުމުގެ މަސައްކަތް ފައްޓަވާފަ. މިކަން އެމަނިކުފާނުގެ އިޤްތިޞާދީ އެޖެންޑާގެ ދަށުން ކުރައްވަމުން ގެންދަވާ މަސައްކަތްތަކުން ވަރަށް ރަނގަޅަށް އެނގި ހާމަވަމުންދާކަން ފާހަގަކޮށްލެވޭ.